ও দেখো 100। ও দেখো। ইটা ডাল কত কইবা নি? হ্যাঁ? ইটা ডাল কত করি তারা দাম? ইটা কত করি? ইটা নি, ইটা 10 টেকা কইরা। 2 টেকা করি পারবা নি, 2 টেকা করি? 7 টেকা যাওগি। তেজপাতার মালিক কে? কিতা চাইর আটি দেনা, ওই আর আমরাও লইতাম। কিতা খালি গছ মছ করে? ইটা গুলায় মারছে, চাইর আটি দেনা 20 টেকায়, বাবু, চাইর আটি লইছিলাম, 20 টেকা কইলাম। তে তো 5 টেকা করি আটি কইছে। ও, 1.5 টেকার পাতা। 1.5 টেকার পাতা। 1.5 টেকার পাতা দিছে না, অখন কয় ইটা, কথা কইছে বেটা। 30। ও, 30 গুলায় মারছে তারারে। 30 গুলায় মারছে। 30 গুলায় মারছে। তে 1.5 টেকা পাতা দেয় না, তারা কত টেকা করি পাতা দিছে? ইটাও তো আমরারে মারিলিতো আইছে, আমরারে এত দুইয়ে গুরুত্বায়, আমরারে আইছে তারা, এখানে জাগাত দিত, গছ মারাইতো তারা। ও ভাই, রড দি গছ মারাইতো। রড দি কিতা করতা? রড দি গছ মারিয়া যাইতো। গছ মারিয়া যাইতো। হয়, হয়। হুরু থাকতে টেকার ক্রেডিট নের, ও তো একটা, হুরু থাকতে টেকার ক্রেডিট, ট্রেনিংটা লর হুরু থাকতে মানতরে। এবলা দেশটারে কুনানো ফালাইছে, বুঝরায় নি। ও ডাল দেখা, ও ডাল দেখা রে। ও বুঝছো নি, বলছে, আগে তারা যে গুলায় মারছে তারারে। ও দেখো ভাই। ও তুই আতাই। তোমার নাম কিতা? রাকিব। রাকিব। ও রাকিবে কয় আতাইয়া যাও। দাম দরে না অইলে কিতা আতাইয়া গেলে স্বাদ মিটবো না? মিটবো। গেরান আইবো। ভালো গেরান আইবো। হয়, হয়। কিতা বাড়িত খাইলে গাড়িত মজা, ওলা কিচ্ছু নাই। হয়, হয়, হয়। টেস্ট গুলা, টেস্ট গুলা। ওকে, যে ওয়াইন খাও নি তুমি আতাইয়া যাইবার লাগি। হয়। আর দাম অইলে নিবা। নিবা। আমার হালা ওগু, আমার ফটো তুলো, আমার হালা, হালা। হালা। ও দিও তোমার হালা নি? ও দিও হালা, হালা। তোমারে 15 গুলায় মারছে। আমার 15 মারছে। তে তুমি জানে বড় বড় মানষরে কও আতাইয়া যাইতা কি, ইতা শরম করে না নি? না, এখানে তারা ফাতলামি করে আমরার লগে। কইরা দাদি কাটিতাম। আমরা না দাদি এনে কাটতাম। কিতা ফাতলামি করইন? কইলা কি ডাকাতি করে ডাকি দে, ও তো তুমি আড়ি 10 টাকা উঠা লাগে। ওটা ফাতলামি করি না, আমরা তো মালাইছি আর দি। ইতা কিতা আপনার নিজর গাছর নি? ও, জি। আমরা তো সারা দুনিয়ারে দেখাইরা, আমরা একটা নিতাম কি পারমু নি? আতাইয়া যাইবার। নওগি, নওগি। আতাইয়া যাইবার কথা কইতায় না? না তো, নওগি। আচ্ছা, ও কেনে কইতায় না আতাইয়া যাইবার কথা, অখন কও। না। আমরা বালা মাতরায়। মাশাআল্লাহ, thank you very much. So, ইটা বুঝাইতা চাইরা আপনে, যেনে বালা মাতলে টেকা ছাড়াও দেওয়া যায়। তো তোমার নামটা কিতা কইবা নি? রাকিব হাসান। রাকিবুল হাসান, স্কুলো পড়ো নি? জি। ইনশাআল্লাহ, বলাইয়া লেখাপড়া করো। ভাই, ইয়া, যে সুন্দর চুল। ভাইর নামটা কিতা? তামিম আহমদ। তামিম আহমদ, লেখাপড়া কররায় নি? জি। ওকে, তে লেখাপড়া করিও ইনশাআল্লাহ। ইগু উসলাইল কেনে ভাই? ইগু উসলিল কেনে? কিতা খাওয়াইয়া আনছো? উসলিছে না, ইটা ফিটর গরু না, ইটা ষাঁড়। আমরা দেশর সরকাররে কইমু যে এনডিআর গরু বন্ধ করার লাগি। ও গরু আমার 55,000 লওয়া, দামর মাত্র 60,000। এর মাঝে আমার খরচ আছে আরো 3,000, আমরা বেচতাম কতয়? কতদিন আগে এগু কিনছিলা? ইটা কিনছি 6 মাস অই গেছে। ইটা একবারে 65 অইলে বেচমু। আর আপনার কিনা কততে? কিনা আছিল আমার 50,000। 50,000। করোনায় কোনো ক্ষতি করেনি? করোনার কোনো ক্ষতি নাই, করোনা আমরার লাগি নাই। কেনে নাই আপনারার লাগি? করোনা অইলো গিয়া মন্ত্রী, মিনিস্টার, এমপি, মন্ত্রীর লাগি, আমরার লাগি কোনো করোনা নাই। আপনার লাগি কেনে নাই করোনা, জানতাম পারুম নি? আমরা কেউর হক মাইরা খাইরাম না। মানে হক মাইরা খাইলে করোনা আয়? করোনা আয়। বালা মানষর লাগি করোনা নাই। খালি বাদ মানষর লাগি করোনা। খালি বাদ মানষর লাগি করোনা। যারা এতিমর মাল ঠগিয়া খার, মাদ্রাসার টেকা ঠগিয়া খার, রাস্তার টেকা ঠগিয়া খার, সরকারর টেকা ঠগিয়া খার, এরার লাগি করোনা। আমরার লাগি কোনো করোনা নাই। করোনা টরোনা নাই? না, এর লাগি তো আমরা মাস্ক ব্যবহার করি না। ও তার দায় করেন না? ও তার দায় করি না। লাইফর কোনো রিস্ক নাই, জ্বালা আছো? ওই, ওই, জীবনর কোনো রিস্ক নাই, সব রিস্ক আল্লাহর। সব রিস্ক আল্লাহর। সব রিস্ক আল্লাহর। অবশ্য তেল কিতা চাচা? তেল কেনে? তেল নাই, ইটা খালি পানি। পানি দি উছাইলে গরুর সেরপ বাড়ি যায়। তেল দি উছাইলাম। অত ও, এ মাতবো নি। অত মশলা কেনে দিছুন? তা মশলা গরু গামি যায় লাগে, উছাইন লাগে। অনু লাগে কিতা আর কিতা? তেল নাই, তেল কিতা, কিতা? ও তেল দিন। 300 মারছইন? না, ইতার না, 300 মার, গরু গরু। গরু গরু। গরু। খাওয়াইতা কিতা এগুরে? তো খালি ভুসি আর গুড়া, আর কুনতা নাই। ঘাস খাওয়াইতা না নি? ঘাস তো সামান্য খাইবো না রে ভাই। ঘাস না গরু আছে নি? চাচার বাড়ি কোন জায়গা? ভাই দশকর। দশকর বাড়ি। হ্যাঁ? তেল দিলে তো মনে করলে কালার আইবো, ডিজাইন আইবো, মানষে চকুর মাঝে বালা বাসবো, এদা ইয়ারি, ইয়ারি, ইটা প্রশ্ন দিব। ডিজাইন আইলে কিতা দাম বেশি পাইবা নি? জি, দাম বেশি আইবো। আপনারা গাউবা করোনা আছে? জি, করোনা তো হকলবায় আছে। ইটা অ্যাটাক করেন নি আইয়া? অ্যাটাক করছে না করবো? করবো নি? জি। বার্সা ইরা নি না কিতা করোনা? ইটা বার্সা ইরা পুরা পুরা। ওয়ান না। গরু কেনে আস্তারা না, চাচারে লাগাল পাইছি রে। আমারে ভাইয়া কিতা কইতা রে বাবা, বাজারর অবস্থা নাই। কেনে চাচা? আনা পয়সায় গরু বিকি। বুঝছো নি? বিকেন না নি? টেকায় গরু বিকেন না। হ্যাঁ, আনা পয়সায় গরু বিকি, বিচার করে আমরার অবস্থা নাই। গরু কটা চাচা লইয়া আইছো? চাচা গরু লইয়া আইছি না চাচা, আমি 22টা। আচ্ছা। বনি করতাম পারলাম না চাচা। এই 22টা কত টাকা করে কিনা আছিল আর এবলা কত টাকা করে? ইয়া আল্লাহ, ইলা কইতাম কিলা কও চাই। হ্যাঁ? লওয়া তো আছে, 52 আছে, 53 আছে, 55 আছে। অখন দাম করে মানষে 40, 45, খুবাই গিয়া মরতাম। তে একবারে টাইট মরি গেছো? টাইট মরি গেছি। ইলা যদি হয়, বাঁচবায় নি বুঝো? না, তো বাঁচা দায়। কাফন লাগানি অইযিবো ব্যবসায়ী অকলর। গ্রামর নাম কিতা চাচা? বন্নি। কাঠল দেখাই। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। কও রে বাবা। অত সুন্দর সুন্দর ডৌলর কাঠল লইয়া আইলা বাবা। কিতা করবায় রে বাবা, জনগণরে তো খাওয়াইতে অইবো না নি ওটা। জনগণরে খাওয়ানির দায়িত্ব নিছইন নি? ওই, ওই, দায়িত্ব নিছি কি? পেট হারাইলার বাখরালি, ইগু কি জাত কাঠল চাচা? ইয়া আল্লাহ, ইটা তো বেটা সৈয়দি কয় ইটারে। খরচা। ও, সৈয়দি খরচা কাঠল কয়। লাল খরচা। লাল খরচা। ওই, ওই, ইটা আর গুলমুলটারে কিতা, আরো কিতা কিতা নু কও আপনারা? ও তো অউনো আমরা কই। কিলা কিতা কও? মনে করো যে খরচা অইবো, রসাইল অইবো, এর বাদে মারা না অইলে আমরা কই ইটা সগুল ফুটবলও কইলাই কুনু সময়। ফুটবল। ওই, ফুটবলও কইলাই কুনু সময়। হাছা কথা কইবা নি? ইটারে কয় ফুটবল, বুঝছো নি? ফুটবল। জি। অউ কাঠলটা 70 টেকা দাম অইছে, বেচছি না। আচ্ছা, কেনে এগুর ভিতরে মাল বড় ভালা? জিনিস কও কিতা রে, টাটকা, 21 গ্রামর সোনা ইটার ভিতরে। 21 গ্রাম। বুবির করা নু ছোট ছোট অয়। বুবির করা ছোট অইলে কিন্তু মূল্যবান জিনিস অইবো। মূল্যবান জিনিস। হ্যাঁ, এক টিপায় দুই বিচি অলা সুন্দর বার অইবো। আর বুড়ায় খাইলে বুড়ি তাজা অইবো। এমন ধরনর কাঠল ইটা। হ্যাঁ, আচ্ছা, বুড়ায় খাইলে বুড়ি তাজা। বিয়া তো মনে মনে খেয়াল আছিল, 17-18 খান বিয়া করতাম পারতাম, কিন্তু আরো বলাইয়া দুই গুরুত্ব অইলো না, আরো দুইটা কাঠল বলনো নিলাম নে বাজার থাকি। মেশিনে যারবো নি? কিতা কিতা কইন, দরকার লাগলে সিঙ্গলর ফালা নিমুগি ফুরিয়া। ওরে সর্বনাশ, সর্বনাশ ইটা। সিঙ্গেলর ফালায় হকলতা কাভার করে নি? না, যে একটার যে দরকার, ইটা তো করাউ লাগবো। বুঝছি, বুঝছি। তো যাই হোক, বিয়া করিলিছি আল্লাহর হুকুম অইলে। কখান করছইন? বিয়া এখানউ করছি। আর করার খেয়াল আছে নি? না, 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 বেশি ফ্যামিলি বাড়ানির দরকার নাই তো। বিচারা, বিচারা, আসসালামু আলাইকুম ভাই সাহেব, ভালা আছইন নি? জি ভাই সাহেব, ভালা, আপনে ভালা আছইন নি? জি, কেউ দেখরা না কিতা আমরার লাইভ? জি, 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 এর লাগি তো আপনার কান্দাত আইলাম। কোন জাগা থাকি লাইভ দেখরা? লন্ডন থাকি দেখরা। লন্ডন থাকি দেখরা, ওকে। গাছর? কিতা খাওয়া যাইবো নি? না, না, খাওয়া যাইতো না, খাওয়া যাইতো না। শুনলাম না, আপনারা যেবলা এগু আনইন, হ্যাঁ। আটু ভিজলে বুলে পাও খাওয়া যায়। পাও খাওয়া যায়। হাছা নি ইটা? ওই, ওই, আটু ভিজলে পাও খাওয়া যায়। ইলা কুনু সমস্যা অয় না নি? না, না। ও, মুখি ফারবার সময় সমস্যা অয় না নি? না, না। কিতা দি খাইলে ভালা লাগবো? সবতা দি খাওয়া যায়, হুটকি দি, মাছ দি, সবতা দি খাওয়া যায়। আপনারা গাঁওবায় কিলা খাইন? আমরা গাঁওবায় অলা সবলা খাইন, হুটকি দি খাইন, কেউ নিরামিষা খায়। আর ও মুরা অগুন কিলা খাইন? মুরা নিরামিষা খাই। মুরা দি নিরামিষা খাইন? অয়। আর কুনুলান খাওয়া যায় না নি? খাওয়া যায় হুটকি দি। হুটকি দি। অয়, এই সাদিও খাই। এই সাদি খাইন। অয়। একটা খাইয়া দেখাইবা নি কিলা লাগে? না ভাই, খাওয়াই। হ্যাঁ? কাঁচা খাইলে গলা যাইবো। অয়, অয়। কই চাচা? সালামু আলাইকুম। আলাইকুম আসসালাম। ও তো আমরা বাজারো না খাসরা লাগাইল রে বাবা। ওই, আমরা যে খাসরাটা লাগাইল তো সরকারে। দুরতাই চাচাও দেখা। আচ্ছা, এত সব সরকারে যে আর বাজারো আমরা এত টেকা দিয়া বাজারো আচ্ছা, চাচা, আপনার লঙ্গি ধইরা কেনে, ট্রাফিক নেই কেন? হ্যাঁ? আবার ধরিয়া দেখাও চাই কিলা। আচ্ছা, আর ধরবার কাম নাই, আর দেখানির দরকার নাই। ও দেখো না, নে, হবায় যাও, হনো। ও খাসরাত যাও, তো আমি যাইমু না অনো। আমি লঙ্গি তুলা দি দেখাইতাম পারবো বাবা। আমার কুনু বেশেপ নাই বাবা। বুঝছি, আপনার বেশেপ নাই, আপনার কিতা প্রবলেম কিতা লাগে নি কেন ফেক? প্রবলেম হবো তো ফেক, ফেকের দায় আটতে পারি না বাজারো। বাজারো আটা যায় না। ও, কিন্তু বাজারটা তো সরকারর বাজার। সরকারর বাজার না। আমরা তো কুনতা দেই না। আমরা কিচ্ছু তো দেই না বা সরকারে, ইখানো বাজারো কাম করে এবার দেয়। বুঝছইন নি আপনার? বুঝছি, সরকারর উদ্দেশ্যে, অয়। দেশবাসীর উদ্দেশ্যে আমরা কইমু যেনে, ইনশাআল্লাহ। আমি তো জানলাম, এস এম নুনু মিয়া ভাইয়ে ও আরসিসি ঢালাই করছইন। হিগালা কিতা তাইন করার কুনু পদক্ষেপ নিছইন না? না, তাইন পদক্ষেপ নিছইন না, তবে নিবা কি না তাও জানা নাই আমরার। আচ্ছা, আচ্ছা, তে আপনে লাইভর মাধ্যমে কইতা পারবা ইনশাআল্লাহ। আমরা লাইভ সব সময় দেখইন, আমরা রীতিমতো ভিউয়ার্স, ইনশাআল্লাহ তাইন যেটা বাকি আছে করিয়া দিবা। করিয়া দিবা নি? জি। এ তো ইনশাআল্লাহ আমরা কইমু। চাচা, বিয়া কখান করছো? বিয়া সাতখান করছি রে বাবা। হ্যাঁ? মেশিনে জারে নি বেটা, মেশিনে কিতা, রাষ্ট্রর মেশিনটা যাতো না, তো কিতা ওটা, এবো গুলায় মারে। এবো কে মারে? গুলায় মারে, গুলায়, 17 গুলায় মারে এবো। একটা গান হুনাইবেন চাচা, আমরা ভিউয়ার্স অকলর উদ্দেশ্যে। কিতা গান? সাত বউয়ে কুনু যন্ত্রণা দেইন না, একটা যন্ত্রণার গানও কইলাও। ইয়া বাবা, ইয়া বাবা। একটা যেলা মন চাইলে একটা জাতা দিলাও চাচা। কোন জাতা দিমু আমি? ফিরিতি বাড়াইলাও কইলাও। ফিরিতি বাড়াইবার অখন আমার সময় নেই, অখন ফিরিত আছে, আমরা খাটি ভাঙ্গা। খাটি ভাঙ্গা নি? একটু আগে কইলা গুড়া, গুড়া। ও, অনো কইলাম গুড়ায় মারলে তো ও তেরারে মারে। ও তো মানে গুড়ায় মারিয়া খানা বানা করছে। আচ্ছা, ই আল্লাহ রে গুড়ায় মারিয়া খানা করছে। আর বাইরে খেলা জমাইবার আগে লাগি। ও চাচা, আপনে জান লাগিলা তাইনরে পিটতে পিটছে। আরে বাবা, ও জিগা দা। বহুত মাতুর ভাই। আসলে চাচা অকল বেশি চালাক। তা ইতা কিতা লইয়া আইছো এমনি? জাগা, কলই, উড়া, ফুরা, দুসুন, আইনা বেচে আমরা কুনতা পাইরাম না। কুনতা পাইরা না নি? কেনে চাচা? দর অইলো চাউলর 100 টেকা, আমরা খাইতাম কিতা? ইতা কে বাইন করছো? আমি নিজে বাইন করছি। নিজে নি না চাচিয়ে বাইন করছইন আর নাম ফুটাইরা? না, চাচি নাই, ওটা চাচি মরি গেছে। সুখী পরিবারর বেটাইন তো। আপনে চাচিরে শিখাইছিলা নি ইটা বাইন? আমি শিখাইছি ওটা, আমি বাইন করাইরাম। প্রাইভেট আছইন নি চাচি? না, প্রাইভেট না, আমার পবিত্র আছে। অনু কইলে চাচা, আমরা ও বাবা, বুঝো তো, হমরা কি বাতর মরা ওরা।